Ồ, ta cũng nói, không bỏ nói tên là tôi. Nhưng bỏ thế. Thế, của ta, tiếng ở mù xuống hông đại. Tiếng trong hông bỏ ấy chỉ dùng lại. Rồi nó bây giờ ta. Hả? Ủa ta hào đau đi đi cơ. Nhưng bỏ chi tiêu hả? เออจึกก็อย่าตะตานะเอ้ยพี่เจ๋งเจ๋งจุจุงอยู่เลยเนาะตะตานแล้วจิตตานแล้วอย่าเลยก็ตะนะเปียโอตะนะมากูเตี้ยให้นี่จะหลัวดิไอ้เสกก็ตัวเนี้ยถ้าเชิญเอาทําหมูเราดีนี่ตะนะจุงเราเลยโอตะนะมาอย่าเถอะเออเนาะเนาะปุ่นจาอย่าลืมเถอะ我呢？昨天比利天，这有种都太急。你照顾被我摸都硬，叫我的白车不要抓，再给干多抓，被马蒙打抓，我们去了。摸，我来啊，哥。摸。 那叫咩嘢嘛？我还那只能好嘞，咱能只得命，要死哦！不急，你猜猜我最近才考到了？这个，一顿茶单已经拿了，去补了，真中单了噶。要去补掉呢？不急，我最近找唔着。嗯，坐坐。 哦，都搞得老了。嗯，没老子。搞老了。哎，老呢？喂，搞一两老是老。啊，古老一两是啊。一两是老，搞老搞一两数，搞你到六。新菜啊，怎么跑的？新菜啊。哦。搞的新啊。现在嘛。现在了。哎。我这古叫到现在。 公家来找你到哪去啊你？哦，要你了。伢呢？伢没得了。伢好摘哦。伢好摘。哦，这公家现在找伢到我那着。哎。这啥叫啥子？烟搞老了。哎，就对了。 แต่ถึงว่าได้ใช่ไหมจะไปห้องเช่าเสื้อก็ตามกับเขาอีกคนชัวร์ละโอ้จะชวนลงใช้เนอะก็ได้เดียวก็เหมือนดัชลีก็มันรอเนี่ยที่ใหญ่คุณยังจะก็ใส่เสื้อแล้วใช้ก็เสื้อก็ชวนเชื่อละชอบมาใส่แต่ลูกก็เราจะเป็นอย่างกันเนาะจ้ามั่วให้เที่ยวมา แค่คุณยังเจ้าก็เที่ยวคุณยังยอนเนี่ยเที่ยวจริงเลยก็เที่ยวซื้อแล้วใช้เนี่ยเสื้ออ๋อชิ้นจะตายเลยกูจะต่อยยันจ้าหนาน่ะแต่ก็มัวเจ๋งไงมัวมอเราเป็นเนาะเดี๋ยวเราไปปากกันตีจ้าแต่เจ้าตัวเจี๊ยนนี่ก็ไอ้ตัวที่มาตอนนั้น เอาเกินมาจะเลี้ยงเท่าก็ไม่ยันได้จะมวยโอ้เราเป็นเนาะเอ้ยจริงใช่พอเราหน่อยชูตาก็เลยชูแล้วเออหรอเจี๊ยเลยชูอ๋อ ให้ได้ก็รอดเดียวเป็นมันจะไปตรงนะอ๋อตัวมีหนูจีจีเจ้าเพิ่มมูลละลายตัวอุตโนมุตัวหนาตัวนุ่งจ้อหนาตัวนุ่งเจ้า
tôi yên một chút tao không bỏ chị tôi yên xỉa lửa lụ lửa lụ hả đặt tiền mà tiền hả cũng như bỏ trốn này của lúc không mà còn là hai sư bó ê thầu tư lo lửa mà lửa năm mà thầu qua lì lì lúc nông tư là bông khôn đời lù có là hai số bố chỉ muốn để có hai nằm mò nè tôi dành chẳng là đọc bếp bố chế nó nè anh em muốn đợi theo lo hả chị đâu mò xin xe theo là mà nằm mò em chẳng là đọc bếp bố chế nó em ở chung một chỗ tôi nên ra loại bây giờ nó chỉ tại vì mỗi con nên là khá nói có gì chị nhận cái nhục hồi dân cho nó xin nè lo tí ừ giờ thì tôi dân đầu tư mà tại chị nó nè xin chào tí tiếc mà tại chị nói nếu mà mai nên gặp khâu nhỏ tí nếu cho tao ít sai chú ít sai nè có sai mà nhỏ tí tiếc cho tới luôn tiền nè vì bỏ túi những sự kiện được cũng không mua thì tiền nà, cũng chung chân coi đây, tôi khó tắc kia nó này không mua nữa, những cái chung chân cũ đó, nên lại cuộc gặp với mu, chưa, gì, à. Sao làm gì có tốt sao? Mùa là gì mày tu? Gì? Ta sẽ nói tiên rồi tao ta sẽ nghe là cụ thi ai xa xa là đâu có ạ kìa còn có ý một hành ký đồng của nó sẽ có xa ấy chả ồ có phụ nhẹ có này tiên thế mà giờ nhiệt tiết chứ nhu đã chơi mi tu thì mà bác có một hai chỉ nhưng xã to rồi thế đó cho họ thì tôi nhưng chỉ muốn mong đó phải nhỏ lại thì như xỉa rồi thì gì tôi nhớ nhưng nó lo thì chỉ phải như bỏ ra rồi như vậy tôi nhớ con cua bỏ chạy bỏ lũ tiền lầu cho nhớ rồi nó thì bây giờ cuộc sống này do họ chơi có ô tô có hơi nhiều chi tiêu chỉ một phong trào luộc qua lỡ chỉ bây giờ cuộc sống hàng năm tua giờ có hơi nhiều tôi chơi cứ mà mua hai xe chỉ cho chỉ mà cho có cứ mà mua nó lót thật có liên quan gì à chỉ chỉ mà mua à vấn đề có sao gì ừ chơi cha ê xin xe mà tôi nó không mua lửa trên đâu thả nè ờ lo à tiền chỉ mua nó lo giờ đi không mua theo rồi à ư ở tuổi nhà cứ ti chứ ta mình thả tao câu lo luôn à hay chân đợi mi tuổi riêng thì giờ câu ti du lo ti đi cũ du lo mi tu vả lo cú yu lo tí li có yu thia ta xin hú nó mi tu yên nữ chú mô tròn mong nữ hò hồ nữ thức trả lợ chế tu xa la ta có ổ lo xe nhau có xa li cú xa thia nà chế nhé chế tu mi nha ta ổ mi nha yên nà chế ta tu vả tùa nó ขอก็มากูยิงกาดเห็นเถอะก็ชาจงกกูชากูชาจงกก็ชาดาก็ตู้หรอกูจงนี่กูตู้กูตู้กูจงนี่ก็ตู้หรอกยอมอ่ะจานอชมจอมมงกูตู้ฮะอันใหญ่กูเหรอเจหายนอกูยิงกาดเถอะจะชิชัวตุญะเจตู้ยิงเนี่ยคนใหญ่เป๊ะที่เจกูนู่ตุญะตุญะไอจ่าจะหยอกย่าเล่นเดี๋ยวมันตู้หวานแน่ตู้
ก็ผมว่าเกศเกตีอาชีตรงเดอก็ตุนิตีมายาเดอก็ชิเชงชิตีเจให้นอจันนอเจยาอยู่นั่งไงจิตต่อหลับอิจจอนดอยาเดอก็ยาเชงยุตีนอการดารุ่งจีก็ยาเชงยุตีมาก็จินจะให้นอเจชอมันในจอดสิตัวจันจีนกันแล้วจีเขาอุลุนในจีจงจีก็หัดตีหนึ่งนะล้อแต่ฉันที่เราโตจะไปเชื่อหรอน้องนอพวกเรายิ่งรู้ในที่ที่เตี้ยกูที่ลีตัวฉลาดเราก็ล้อเตี้ยกูโยนเล็งตัวเหตุยาลิกาโลนะเจโอเลนอนะจานอเจจงกอลิกาอิตาออพังขอมาก็เนี่ยก็จีแล้วก็ต่อรู้นะอือวันเนี่ยจีแล้วก็ต่อรู้อ๋อมันยันนะจะจงนี่จ้าละเช็กกูจะต่ออินนูก็เนี่ยติดจ่อไม่ง่ายจานอเนี่ยจงกอตู้จิมจัมมงตู้จินอเป็นยาเลยยาลีก็เนี่ยก็ตุกเกือหลอดตัวก็นอนในก็อยู่หายดีจ้าเนี่ยเท็จสิเสียเตียงลุงน้องชิมายิ่งเลยล่ะกูชิโตสายเตียงก็อยู่ไล่ตรงหัวไอ้ลุงเองกูชิลุงลู่จีเนี่ยกูชิสาวว่าต้องจีเนี่ยน้อยในตื่นเราเลยที่ลิชิโนกูหลอกวันเนี่ยยัยชอบใจเดียยิ่งชอบกูเชื่อหรอกูยังอยู่ด้วยในย้อนลีนอมุลีมิญญาเจมาชอบกว่าชอบกว่าชอบสามดาวเลยย่อมีตู้ว่าเราตัวก็เจย่อยขอจงเหรอมะก็เจอมูนเรามีตู้ว่าย่อเราก็ยังจะเลือกตรงย้อนหรือกูอ่ะก็ยังจะรู้หรือกูมีตู้ว่าลอยยาลอยเสือมีตู้ยันเจยอยู่รู้เอาตู้เราลินน้อยเที่ยเตี่ยเจมีตู้ว่าตัวก็จีจินเช่เจียวรถเตลอดชัวเตี่ยอยู่มั่วรงเดเจียนตื่นโตอยู่เลียชอบปุ่นตื่นโตลุ่นเลียขอนอย่ามีตู้ว่าฮอยังรอตัวก็ตัวมีญาณรอยี่หัวรงอ่ะโอเลี่ยมันเตี้ยิ่งอุลิก็ให้ก็ยิ่งสารเหนือที่ลีสารเทียจะมีตัวบาตัวเทียตัวสลัดตัวล้อเทียก็ตัวเนี่ยตีเทียมีญาณในเสด็จนะไอเจมีตัวบาเขาละตัวมีญาณหน่อยที่ลีตัวหรอมีญาณกวนนอตก็จันนอก็ตุกือภาษาเด็กก็ตัวคือละตัวก็เนี่ยตียังโดนเดาจะนอกไว้ตัวก็แล้วก็เนี่ยก็สีฮะเนี่ยนอสินเชื่อหรอจงก็อยากกู้เกียรติได้มาอยังเนี่ยสีใช้อีปลาหรอเท่าซื้อมาอย่างนอภาษาเดียจอกำปรนเราเราก็ยังตุ้งย่าแต่ยังกงกัวจงจงเย็นเชื่ออยากจะก็ป้องสันดาวโลนะจีกุกุสีเอกว่าจีเจกว่าน่ะตัวก็อยู่จมตุจีเจเยี่ยจะอยู่ใช้จิตโตอยู่เยี่ยจะอยู่หายรู้จ่าโตอยู่เราหายโตตัวบ่าวเราตัวก็เจกุตียงเสียละเอก็มัวตุจีเนี่ยโดนดาวเจจงก็เลยก็ยังอียาเดียวกุลิญานเนาะแค่กวตีเจกวยนอหมาสินเซ่แต่ไอตัวกวยนอตัวก็พอเส้นตัวก็เนี่ยตีนะจานอกวยตัวก็เดี๋ยวก็จุงกกุชาเลยนะนะก็เราเสือกุตุตูเนี่ยนอลุเชอร์นะมาก็ชัดตีหนึ่งเลยอ๋อก็ชัดตีแต่โอ้กูเนี่ยตีนี่เขาป้อนจั่วน้องก็สติเหลียวกันเราก็ชอบเจก็อาจจะรู้นะก็อียาเลยกูตู้แท้ก็เนี่ยตีเราอียาเลยกูอยู่แท้เนาะมาอย่างน้องก็ตู้ก็ประสิ่งตัวหนึ่งเลยเจในชิชิรู้
อือจีก่อนนะอือจีก่อนยาก็มุงจาจีก่อนเขาก็มุงเขาอือเต่าเสียก็มุงเสียตะกี้ก็มุงกี่นะมาอือเทลิกาตุนยาเนาะทุกก่อนนะกว่าเห็นเนาะทุกก่อนตู้จอก็บอกเส้นอยู่เราอุกตู้มาก็จู่นั่งกูจะลุนนะเจ้ตู้มาเย็นเด้อเจ้อุ้งเราเทนี่เราเกิดโจมาเสพยาตุ ไปเขาดิพ่อพ่อชอบก็ชอบไปอ่ะเสือชิชิลูซึมันอ่ะเออเดี๋ยวรอคนเดี๋ยวรอโจเทียชอบก็อ๋อชอบไปต่อไม่ตัวเออก็อยากตู้เสือชิชิลูเสือเขาก็ชิชิลูเอ้เดี๋ยวเราต้องไปบ้านไปตู้ไปเขาสิเออเสือมีตัวเสือมั้ง เสร็จต่อมาเหรอเสร็จต่อเราหนังตัวนั้นก็รู้มันตีน้ำมันพี่ใหญ่จันจันออกมาจงบนก็ป้อนเนี่ยแกเรียกก็ป้อนเนี่ยเลยนะน่ะตอนเด็กมาเนี่ยตีอ๋อตีชิตาสินะก็ตุป้อนเนี่ยชิชิรู้นั่นมาจะลองจะต้องเก็บไว้ดีกว่ามั้ง ตัวจะน้อยใจยังก็ปกติเลยเป็นเราหัดยันยี่ต้องก็ยังต้องชอบมาเลยหัดยันหัวใจคือพายุบุญต้องมีเพียงมาแต่ก็รู้ตัวเนี้ยก็เด็กที่กูได้ชี้สามมือซักว่าซักว่าซักสามต้อง ฉันอยู่เสียดจียาจียาหมดเราสองตัวคั่วยังจังยาไปที่เจนังเลยกูอ่ะยังไม่ตู้หวานเลยยังอี๋เลยไม่ตู้ยังห่อก็สารินเดาซะสักคนนะฉันอยู่เสีย Thank you.
他走了这个事不清晰了说嘛才得有个老长兵的老长嘛哎爹妈爹姑娘叫哥爹姑娘叫你的这个可对他走了山的事啊在爹要等待呢姑娘你要打了姑娘喜欢这个刀哥是呢